ఇది చంద్రయాన్ 2 మిషన్ ఎక్స్పెరిమెంట్. చంద్రయాన్ 2లో 2 మిషన్ పెట్టాం. ఒకటి శాటిలైట్ చంద్రయాన్ ఇమేజ్ క్యాప్చర్ చేయాలి, ఇంకోటి సాఫ్ట్వేర్ ల్యాండ్ అయ్యి రోవర్ బయటకు రావాలి. ఇది హార్డ్గా ల్యాండ్ అయింది, ఇది పోయింది, కానీ ఇది శాటిలైట్ కరెక్ట్గా పనిచేస్తుంది. దీనివల్లనే మనం మూన్ మ్యాపింగ్ చేస్తున్నాం. ఇది 3rd మిషన్లో కరెక్ట్గా పెట్టేసి వచ్చేసి ప్రాపర్టీస్ చెక్ చేసిన కదా, రోవర్ వెళ్ళి మట్టి